지금 조립 순서 이해가 되셨는지 모르겠는데, 지금 제가 분해한 거 외에 더 이상 분해를 하면 안 돼요. 지금 여기도 분해하면 안 돼요. 이거 지금 조립 전 기계인데 여기에 밀대통이 있거든요. 여기 부품들 다 분해하면 안 돼요. 요것만 빼야지. 요 거리만 빼고 여기는 분해하면 안 돼요. 다른 거 전체 분해하지 마요. 제가 저 분해한 거 얘는 절대 분해하면 안 돼요.